네. 자, 시간 20분. 끝까지 일자로. 오케이, 네. 오케이, 됐어. 문 조금만 열어놓으세요. 물통. 아까 조금. 네. 공기 수. 3분 내? 더 한다고 생각했지만 탄다고 그랬잖아요. 좀 더 놔둬보세요. 거짓 타나 안 타나. 네, 이 정도 딱 나가면 되겠네. 네. 공기끈만 안 통하게. 네. 그렇게 하고. 사장님, 테스트 안 해봐도 되지? 예. 그래. 네, 고맙습니다. 됐어.